มีหลายคนสงสัยมาว่า บ้านเฮามันบ่มีหยัง แต่เป็นหยังคือพากันอยากกลับมาบ้าน มันกะแม่นคำเพิ่นว่าล่ะครับพ่อแม่พี่น้อง บ้านเฮามันบ่มีหยัง แต่สิ่งที่มันมีกะคือความสุขครับพ่อแม่พี่น้อง ความสุขในที่นี้คือการได้กลับมากินกับข้าวฝีมืออีแม่ กลับมาเติมแฮงกายแฮงใจนำคนอยู่บ้าน กลับมากินกับข้าวบ้านๆ ที่อีแม่เฮ็ดให้กิน นี่ล่ะครับพ่อแม่พี่น้อง ที่มันเอิ้นว่าความสุข ความสุขที่มันหาจากไสบ่ได้พ่อแม่พี่น้อง พ่อแม่พี่น้องกะคือกันเด้อ คันมื้อใดเมื่อยกะหาเวลากลับมาบ้าน มายามอีพ่ออีแม่ กลับมากินข้าวนำพี่นำน้อง กลับมาอยู่ในอ้อมกอดของคนอยู่บ้านเด้อครับ นี่ล่ะครับพ่อแม่พี่น้อง ความเป็นอีสานบ้านเฮา ที่ไผหลายๆ คนเขามักดูถูก แต่เขาบ่ฮู้ดอกครับพ่อแม่พี่น้อง ความเป็นอีสานบ้านเฮานี่ล่ะ ที่มันเฮ็ดให้เฮาใหญ่มาได้ฮอดซุมื้อนี้